ဘာဖြစ်လို့လဲဆိုရင်ခင်ဗျားတို့ဘုရားရှိခိုးတွေထဲတော့ကြားဖို့နေပါပဲ။သုံးလောကနာထောဆိုပြီးတော့ဖျားကိုခေါ်တာပေါ့နော်။သုံးလောကနာထောဒါဟုတ်မြတ်စွာဘုရားလို့ဒီလိုမျိုးလို့ပြောပါဦး။ရှေးခါကပြန်ရတယ်။လူသုံးပါးတို့ဤအကြီးမူးဖြစ်တော်မူသောမြတ်စွာဘုရားလို့သုံးလောကကိုတတ္တလောကကိုဘုန်းတတ္တလောကတွေလေလောကနာထောရဲ့လောကကိုလူသုံးပါးတို့ရဲ့
เออลูกမျိုးလို့ဆိုတော့တကယ်တော့လောကဆိုတဲ့စကားကလူဆိုတဲ့အဓိပ္ပာယ်ရောက်ပါတယ်။အဲလူဆိုတဲ့အဓိပ္ပာယ်ရောက်တာဖြစ်တဲ့အတွက်ရုပ်တို့တည်းကဒါလောကဆိုတာဘာဖြစ်လို့လောကဆိုတာလူလို့ပြောရတာလဲ။လူတယောက်ချင်းကိုလောကလို့ပြောမှာဆိုလူတယောက်ချင်းလဲလောကလို့ပြောတာမဟုတ်ဘူး။ဟိုလူတွေစုပုံလိုက်ကြည့်ဖြစ်နေတဲ့ဟာလောကပြောတာ။စုပုံလိုက်ကြည့်ဖြစ်တာလဲကြုံပြောနေချက်ရှိတဲ့စကားလို့
ตุ๊ซีลีเนี่ยตุ๊สนิทกลีเนี่ยနေတာထဲတာဟုတ်ဒါပြောလို့ဆိုတော့တယောက်နဲ့တယောက်ဆက်ဆက်ပြီးနေနေတဲ့အနေထိုင်ဖြစ်တဲ့အတွက်အဲ့ဒါကိုလောကလို့ပြောတာပါတယ်ဥပမာပန်းကုန်းဆိုတဲ့ပမာစကားရှိပါတယ်ပန်းကုန်းဆိုတာပန်းကွင်းမဟုတ်ဘူးမှန်ပါမာလာဆိုတာဟုတ်နော်မာလာကိုများသောဖြင့်ပန်းပန်းเนี่ยဒါလို့မြန်မာပြန်ရတယ်မာလာပန်းကွင်းကိုမာလာလို့ပြောလို့မရဘူးမှန်ပါ แต่อยู่รูปมาเรียกเราไอ้เราแหละเตยเลยสิสิไม่หลุดอ่ะสรุปตั้มมาลาสรุปแล้วไอ้เหลวเอมาลาสรุปหาป้าเนี่ยนามเลยไอ้เหลวเนี่ยตะแกก็ปังกงรู้เว้ยไอ้เหลวเนี่ยอยู่ที่เนี่ยตะแกก็ปังกงรู้เว้ยไอ้เหลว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 เนี่ยตะแกก็ปังกงรู้เว้
ဒီလိုပဲတယောက်နဲ့ဇာနဲ့သူတွေကိုတန်ကြီးတွေစုတင်စေတယ်အဲဒီလိုလူတယောက်နဲ့တယောက်ဟာချိတ်ဆက်တယ်ကိုတယောက်ထဲနဲ့ကိုရှင်းသန်းနေတာပေါ့ကိုတယောက်ထဲနဲ့ကိုဖြစ်ထွက်နေတာဟုတ်ဘူးအဲတကယ်ရောအဲဒီလိုမျိုးလိုလူတွေဟာတယောက်နဲ့တယောက်ချိတ်ဆက်ပြီးနေတာဖြစ်တယ်အတွက်အဲ့ဒါလောကကြောက်တာပါအဲဒီလောကရဲ့ဒီစီယုံနေမှုဟာဘူကိုဒါပြောမစင်တော့ ကိစ္စရှိရမယ်လို့ပြောရမလို့ပဲပေါ့နော်လူကိုသူ့နဲ့ထပ်တူတတ္တဝါတွေတည်းကနေပြီးတော့အပြင်ဘက်ကိုမထုတ်လိုက်နိုင်တာအဲ့ဒီလူတွေရဲ့စုဝေးမှုကနေပြီးမထုတ်လိုက်နိုင်တာလို့သူတို့ပြောရပါမယ်လူတွေဟာကိုသူကဟိုလိုသိညာလေးရဟိုလိုလေးလုပ်ဒီလူကလည်းဒီလိုသိညာလေးရဒီလိုလေးလုပ်သူသိညာလေးရတာသူ့အတွက်တည်းမဟုတ်ဘူးတလောကလုံးအတွက် ကိုယ်သိညာရတာလဲကိုယ်အတွက်လေးတယ်မဟုတ်ဘူးတလောကလုံးအတွက်ပဲလို့ဆိုတော့အလုံးအလဲကျေးဇူးများကြတာပေါ့အဲအဲ့လိုမျိုးလို့ဖြစ်တဲ့အတွက်အခုဆိုလို့ရှိရင်လူဆိုတဲ့တတ္တဝါကဉာဏ်နဲ့တတ္တဝါတွေနဲ့ရှင်းကြည့်မယ်ဆိုရင်ဘယ်လိုမှရှင်းလို့မရတော့ဘူးပြောမစင်တော့ရှင်းခါကနတ်တွေဝါတွေဖြစ်မာတွေဆိုတဲ့သူတွေရဲ့အဆင့်အတန်းမျိုးလို့လူတွေအဖြစ်ပြောကြတယ်ဘာလို့လဲဆိုတော့ခံစည်နို
kuke telephone le lao di telephone le le twa lao na de ka ba lo be niya ga lu phi phi tu ne da chei set shi lo kho ba so ye ma ya mi shi ya ba ma ma bia ai lo so lo be ne di ya byo de sa da tan le ya tao ka ba yi ko pa mi ao thi shi le ya ya ma la lo byo chin ya phi de da de ko bo ma ma ke ko de ko so yi byo ma bo no เออตรุเวเมียชีวะนี่พี่โมบ่เปลี่ยนน่ะดิซาแล้วเวเค้าเรียกว่าดีจาปิตาเว้ยตะเกลูก็တော့ဖြင့်ตามันอเส้นบ่ฮู้တော့อูหรือပြောจ๋าตะเบต လူတွေအတွက်တော့တုတ်တက်တဲ့လောကကြီးပဲလို့သူတို့ပြောရပါတော့เนาะမှန်ပါဗျာအဲ့တော့အဲ့ဒီတုတ်တက်တဲ့လောကကြီးကနေပြီးတော့ပြက်ပြားစေနိုင်တာလူတွေစုဝေးမှုပြက်ပြားစေနိုင်တာဟုတ်တယ်တကယ်သာဒီစုဝေးမှုပြက်ပြားရင်တော့တကယ်လူသွင်းရည်တွေလည်းပဲပြက်ပြားကုန်ပါလို့ဆိုတာမျိုးသူတို့သိကြတော့အဲ့ဒီစုဝေးမှုကိုဘယ်ဟာတွေကပြက်ပြားစေနိုင်တယ်လဲလို့သူတို့ကြည့်လိုက်တဲ့အခါကျလူတယောက်ကလူတယောက်ကို တတ်တယ်ဖြတ်တယ်ငါကျင်ထိခိုက်လောက်တယ်ဒါဆိုရင်လည်းအစုဝေးပြတ်နေတာပဲလူတယောက်ပြည့်စည်ကိုလူတယောက်ကနေပြီးတော့ဖိုးတယ်ဆိုးတယ်လူရတယ်ဟောဒါတွေလုံးမိုးလာရင်လည်းပဲဒါလူလောကကြီးပြည့်စည်သွားမှာပဲ
ลูกเราก็อีเป็ดซี้ตัวได้สรุปลูกนี่ตีบ้าแม่ลูกสู้เราบ่ฮู้ลูกนี่ใส่บ้านี่กวยตัวลูกบ่ลูกไม่สู้กวยไหนจ้ะดอกราฮะลูกก็บอกว่าบ่เนาะสู้เว้ยเป็ดตามาครับๆกูเลยเว้ยดาวมาสู้เว้ยหาเลยเว้ยเป็ดนี่ล่ะเว้ยลูกบอกว่าตะกี้ลูกนี่หาใส่ฉะเลยฉะเนี่ยโดเนี่ยดูสู้เว้ยไหนเนี่ยอดีตถ้าไม่ใช่เลยกูลูกบอกว่าเออไอ้ลูกမျိုးลูกเดี๋ยวกูเดี๋ยวเลยแม่แห่แม่ก้าวเจ็ดแม่ลูกสู้เองนะเ
ตัวบิญญาจายอ๋อบ่ถ้าหารอบเพลุบ่ชุบฉาสุบีกะละตัมมาจายอ๋อสุบีชีขากะตัมมาเคจาดาโกจุดุเตียณีพี่รอธรรมน้อยอ่ะญาณโลสัวละจ้าอะมาเตียโหช่อเส้นช่อพี่รอจี้ไล่ได้คํามาไอ้หยอดดีอยู่ยะยะเลยบ่บ่ปาเพลุเลเลสุโลสิยจุดุมาอุชุเยสิ ยุทธุมาอุชุยีสิละหาจุทธุเล่แท้จะมาสิดาบ่ผู้โอ้ชี้เส้นลาก็ได้อุชุยีสิละเอริชี้เส้นลาได้อุชุยีสิละมาโหตลอดชี้อสะสงหลอกที่อุชุยีสิมีดาโอ้ตะเส้นเนี่ยตะเส้นเนี่ยอุชุยีใบสัญญาเนี่ยพี่ก็เปียงๆๆๆลาแก่ดาอุชุตีอ่ะเลยเอริอุชุยีหาบาตายีนี่มาบอกินกระเดะก็อุชุยีอ่ะสิมามาตู่บาลุดาตรงนี้ ဒီအုတ်ချုပ်ရေးကဘာလို့တာတော့ဒီအုတ်ချုပ်သူကဘာလို့ရတာတော့လို့မေးလို့ရှိရင်ခုနပြောခဲ့တဲ့လူတွေပါတုံးနဲ့တူစုစည်းပြီးတော့ညီညွတ်နေထိုင်နိုင်တဲ့အချုပ်အချာကိုစောက်ရှောက်ဖို့ရတယ်ပဲဒီအချုပ်အချာကိုသူကစောက်ရှောက်တယ်ထိမ့်သိမ့်တယ်အဲ့လိုစောက်ရှောက်ထိမ့်သိမ့်တဲ့အခါကျတော့ဒါလူတွေဟာထင်းသလိုကျဲမသွားတော့ဘူးပေါ့မှန်ပါခုခေတ်ပါဆိုရင် สกาลีပြောကြတာတွေတယောက်နဲ့တယောက်ကကြားလာကြတယ်မှန်ပါအာဆဲကြတာစကူကြတာအတင်းပလင်းတွေပြောကြတာမဟုတ်တော့ဝါတွေပြောကြတာတွေဟာရှေးခါကလူလောကမှာဒီလိုရှိတယ်လို့တောင်မထင်အောင်အခုပြပြအမလီလူလောကကြီးကလည်းကြောက်ရွံ့ရွာလာလို့ကိုပြောရမှာလို့ရှိခဲ့ရပါဗျာဒီလိုမျိုးလို့လောက်တာလာလို့ဆိုတော့လေမကဘူးဗျာတကယ်တော့ခိုးမှုဆိုးမှုတတ်မှုဖြတ်မှုမတိတန်တကျူးလုံမှုတွေလည်းပဲ มันเลยไม่หลับหรอกตะแกรอชื่อบ่าอ่อชื่อกระเดะชื่อบ่าชื่อไปแม่แลเนเนเลมาอตันเลียอีกเนะสู่ดาวมามีหน่ายเนะอนิทาชื่อเลยสู่เนาะดูว่าไม่ติดหรอกบ่เปียเนาะอะคู่รออะหลุมีหน่ายลงออกมากะเวเนโหวนจิงง่าหลุเลียบ่าตะคาเรเช่บ้าบีเปียวล่ะจ่าเลยตะแกรอโหลีต้องจ้างไล่จ่าบ่าล่ะบ่ต้อๆกูญาณโหล่ะล่ะ ကျွတ်တို့တို့တရားပေါ့နော်အမှန်ပါဗျာဒါအုတ်ချုပ်ရေးရဲ့မတိုင်နာအကြောင်းဟောတာဟောပြတာပဲဗျအုတ်ချုပ်ရေးဟာအချုပ်ချာကိုစောင့်ထိန်းဖို့ရံအတွက်ထားတဲ့ပစ္စည်းအဲဒါကြောင့်မလို့လူတွေရဲ့တရားပြောမလို့ဒီအုတ်ချုပ်ရေးရဲ့အချုပ်အုတ်ချုပ်ရတဲ့အချုပ်ချာဆိုတာဘာတွေလို့ဆိုရင်သူ့အသက်မတတ်ဖို့မှန်ပါသူ့ဥစ္စာမခိုးဖို့အဲအာယုံငါးပါးတွေလိုက်စားလွန်ကျူးဆိုတဲ့ပဋိဌာန်တာတွေမလု
ไม่ยอมพอเอามันเดียวจะบอกอ๋อสั้นสิเลยพี่บอกถ้าเราเย็นจะต้องรับเสียเดี๋ยวมีมุจิอาคุบอกถ้าเอ็ดีน่าถ้าในเสียบ้าบีเดียในเสียบีเสียบ้าหรอมีอะไรพิลล์ล่ะเอ้ยมีอะไรพิลล์ล่ะอะไรอ่ะถ้าโอ้โชยีก็ไก่ตัวยาเนี่ยโชคชะเนี่ยที่โชคชะเนี่ยฮะเดียร์เนี่ยไม่ใช่บ้าอุตารีลามันเบี้ยวมาเดียร์ลูกเบี้ยวเชียวเชียวลูกลูกสิเลย พี่ลูกเราสิ่งต่อภาษาเดียร์ก็เบี้ยวเลยหากับเดียร์ลูกเรียกมาเชียนเอาเบี้ยถ้าเรียกเดียร์ยงอ่ะนี่สี่เอียร์เลยเดียร์เลยนั่นไม่กูกับเดียร์ยงอ่ะสี่เอียร์เลยเดียร์เกิดจากเดียร์โมบอ้ามาเบี้ยพี่ลูกเราสิ่งต่อลุยสาวไทยไม่หากูลุยไม่สาวไม่เนี่ยเอ้าวูสาวสาวตัวจ้าเลยขัดจ้าเลยที่สาวตัวเลยบุกที่เจ้าบีเลยเดี๋ยวมาบีเลย สิ่งเดิมมาเบี้ยวสิ่งยาเลยแต่ยาแกจะมาด่าเดียร์สุราที่ชาไปไอ้รอไอ้เดียร์อะพาเดียร์ลงลงไปลูเดียร์ลูมูเดียร์ลูมิวเบียวเนาะพาเดียร์สุยลูมูเดียร์เนี่ยไม่ใช่บุลลูสุราเบียวลงลงมาเชียนตาจารีเบียแต่แกอะรอพาเดียร์ก็เลยแต่แกจะรอลูมูเดียร์เนี่ยไม่ใช่บุลลูมาใช่บุลลูสุราพาเดียร์ก็ลูมูเดียร์ดีกู
Luliga, Chocha Hana Yare Luliga, Neom Lunai. Neom Lunai, no, Badadiari Pinata. Badadiari Pinata, Lusura, and the Lubi who say Nipoya, Luloga who say Nipiro. They out there don't want that daughter, Dulu, they out there don't want that daughter, Dulu, Luja. And they out there don't want that daughter, Dualeve. เดี๋ยวแท้นี้นี่วีรุษก็ตัวอึดอะไรเว้ยเปล่าไม่สิเนาะตบาวะสิยောက်ไปแล้วเดี๋ยวแท้โดนแล้วตัวแล้วตัวนี่แล้วดูอะไรเว้ยเดี๋ยวแท้นี่นี่ยาไปสิไม่ตู้สิอ่ะมาบ่มาเปล่าล่ะสรุปแล้วไม่ย่าတော့รู้สรุปแค่จ้ะรอดูแล้วเว้ยตบาวะสิยောက်ตัวแล้วไอ้ตบาวะนี่ยောက်ตัวแล้วไอ้ตบาวะเนี่ยอัจฉะเนี่ยอเล่นเนี่ยอกั้วไม่ออกกูอ่ะนี่เปล่าผัดดีไล่ได้ขนาดเนาะไอ้น่ะตบาวะเตียะဖြစ်ตัว เออบาตาเตียะเนี่ยตบาวะเตียะเนี่ยเออตบาวะเตียะဖြစ်နေတယ်ဘာသာတရားတွေကတရားယုံနေနဲ့အုတ်ချုပ်ရေးတွေကစီရင်နေရတဲ့တရားမျိုးကိုတော့ဖြစ်တရားမဟုတ်ဘူးလို့ဒါလူမှုတရားတွေပဲဖြစ်တယ်သူတို့ပြောပြီတော့တကယ်ကတော့သူတို့ရဲ့ဟောပြောချက်ကမှဘာသာတရားကမှတရားလို့အမှန်ပါဘာသာတရားကတဘာဝတရားလို့ပြောခဲ့ပြီပေါ့နော်အမှန်ပါတဘာဝတရားကမှတရားလို့သူကထင်တယ် လူမှုတွေကတော့ဘာသာတရားမဟုတ်ဘူးလူမှုရေးတရားတွေလူမှုရေးတရားဟာတရားမဟုတ်ဘူးလို့ဘာသာတရားပြောတယ်မှန်ပါဗျာအဲဘာသာလူမှုတရားဟာဘာသာတရားမဟုတ်ဘူးလို့အဲဘာသာရေးတွေကပြောပြီပဲဘာသာရေးတရားဟာလူတွေမှာအသုံးချလို့ရတယ်လူမှုတရားမဟုတ်ဘူးလို့ဆိုတာလည်းပဲဟုတ်ပြန်ပြောရပါဗျာတကယ်မှန်ပါဗျာဘာဖြစ်လို့လဲလို့ဆိုရင်တော့ဘာသာတရားကို တကယ်ပဲပေါက်ပြောက်ပြီးတော့ရောက်သွားပြီလို့ဆိုရဲအဲ့ဘာသာတရားရောက်သွားတဲ့သူကဘာမှမလုပ်တော့ဘူးတူပါဘာမှလုပ်လို့လည်းမရတော့ဘူးတဘာဝတွေကဘာမှသိလုပ်လို့ရတာမဟုတ်ဘူးလေတဘာဝဆိုတာဟာဖြစ်နေတာကိုမဖြစ်အောင်လည်းမတတ်နိုင်ဘူးမှန်ပါဗျာပြက်နေတာလည်းမပြက်အောင်လည်းမတတ်နိုင်ဘူးအမပြက်နေတဲ့ဟာဆိုရင်လည်းပြက်အောင်လည်းမတတ်နိုင်ဘူးမပြက်နေတဲ့ဟာဆိုရင်လည်းပြက်အောင်လည်းမတတ်နိုင
Tegero lulu sudah tu si dai tidak biogi dah biogi dah kau. Luar nabi tu si dekuk gudi resu ya. Ari asia nabi lo. Lune lulu kan si liu apa luang le. Ubat tanda uji ribu. Di tanda uji ribu luang le. Di tanda uji ribu sedih luang. Oh, beri ni dek miao miao dek luang dek kerja lo. ดูจ้าละบ่เนาะบ่เล่ทอมละกาเมาบลาลีเบียนเบียนเด็กมละซาชิเลยโอ้ตัวตันดูตัวว่าเนาะบาปีบาโรก็ยี่เรื่องอะไรเนี่ยตัวมาเลยก้องเงี้ยปีไรเล็บเบียนจ้าละมาเลยกูรอเด็กใครตันดูไม่เบียนเด็กใครก้องเงี้ยเบียนเด็กตัวเอาเงี้ยยี่เรื่องเนี่ยมาตัวเอาเงี้ยเด็กใครยี่บ่มาเชี่ยวกี่ละคุ้มเมาตัวเอาเงี้ยตันดูเนี่ยกูตัวลูกจ้าละแล้วตัวว่าเมายูอ่ะ ตัวว่าตัวว่าได้ทำมาบีเอ๊ะเอลูตัวว่าได้มาทำอะไรกันเจ้ารู้ลูกมูดียาก้าพี่ผมยังบีรอรู้อันนี้บีรอตาดูฉากเอ๊ะเอลูมีเอลูพี่เด็ดเว้ยตัวว่าเดียร์กูตาเดียร์ลูกตั้งมาบีกันละไปเพื่อนนี่เด็ดดัวลูกต้องไปจ้าลูกต้องไปจ้ารู้ลูกสุรลูกฮะเพื่อนเดินทางเนี่ยเว้ยนี่ลูกเรียนเนาะเสียสัตว์นะครับ ดูเรื่องเส้นเส้นนี่เลยลูกสาวอุบมาสาเสียรู้เสียรู้สุจาวัตรวิยาเสียรู้นั่นมาเนื้อตรงชี้ข้าก็ต้องเทจาร์เอสุบิดอลูกเราเก่าโอ้ยงวยบีดกันละตัวว่าเดียวสิบูต้องเทจาร์ที่โมดาวต้องเทลูกสาวแต่สาเรบีเดมาเปียวเลยวะแต่ลูกต้องเทจาร์เอกมาพาบีดูสิโอ้นั่นเนี่ยเราหนีไล่ใจต้องเนี่ยเราหนีไล่ใจแต่ดูเลยว่าดีดีว่าหลังสาเราบอกว่า เนี่ยเดี๋ยวเรียนเนี่ยพี่รอสาเรียงเงี้ยเลยเอาจ้าบาร์เลยสาสามยูสิอุโมงงาหรือกระทรวงโน้ตสุนทรภพทารีเล่เก่าเก็บดีเบี้ยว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 สาหรับเราเฮ้ลูกมีลูกสาหรับแต่เป็นตัวสามสายอ่ะสามสายเราไม่ได้ไหนผู้สูงวิทย์เราต้องเนี่ยเราชีวิตเนี่ยผู้ชาวเนี่ยสูงวิทย์กันละ เช่นนู้นซาโร่หนีเว็บปุ๋ยอ่ะจูงอ่ะสุดยอดนะบุญละทายะนักการบ่าวดีสุดวิธีกันละแต่สาหรับเบียร์เนี่ยมาเปียวเลยเช่นนู้นซาโร่หนีเว็บปุ๋ยเดือบเปียว
ကိုရတယ်လို့ဟောဒီလိုမျိုးလို့ပြောတယ်နော်ဆိုလိုတာကတော့လူကင်းလို့မရဘူးတမန်ပါဆရာအဲဆာပင်လဲပါချက်တယ်ပင်လဲရေကိုချက်ရတယ်လို့ဆိုလို့ရှိရင်ဟိမောတာဆိုတော့လဲပင်လဲမဟုတ်ဘူးဟုတ်လားအဲ့လိုဆိုတော့လဲဆာချက်ရတယ်နေရာမရှိဘူးလို့သူတို့ပြောကြပါတော့တော့အဲ့လိုမျိုးလို့ဆိုတော့တကယ်တော့လူလုံးပစ္စည်းနဲ့တော့ကင်းအောင်နေနိုင်သူမရှိကြဘူးလို့သူတို့ပြောကြတယ်အမှန်ပါအဲခုနပြောလဲသဘာဝကို ตัวอาชิงกะไลลุหมอลุดาตบาวะเตยาเวซุบิไอ้เตยาโหเวตุกโกโกปิเปปิเตไลบิลุเสยเนาะตูแล้วเวอยุธยานัตตะอณีทาမျိုးสิยောက်ต่อมาหลุบอกว่าเนาะหลุโลกะด้วยแล้วตูบามาต้องจ่าหรอกตูด้วยแล้วเวบามาต้องจ่าหรอกฮ้อสิหลุผิดมาบะยาดาเอ้หลุမျိုးหลุผิดได้ด้วยบ่บะเนี่ยบอกกระเดะจุโลพุทธะสิหลุสิเอดียุบายุบะเตยาดิโหทุกขะระสิยะกาละมาตูจิตนะ อ่าดาลูต้องลุเตียหมอกว่าลุต้องไม่ได้อูหาเนี่ยตูเมียนมาอ่ะเปียมาดิโลไม่เนี่ยบอกแก่ได้สึกาได้มาดาเนี่ยลุต้องไม่ได้อูรู้บ่ารู้สาจุโลบ่บาแก่อูรู้บอกจ้ะตูบ่บาบิดาลุเว้เมียตาอ่ม่ายะเอ้เปียมามาดิเอ้อน่ะเน้มุโลตูสุรุษิเอ้ตูอ่ะลุฤดิโกลุฤดิเอ้ดิอโจฉาโกไข่ไก่ลุงๆไดๆเน้นๆ ส่องสีไหนเนี่ยไม่เปลี่ยนไม่ย้อมส่องสีไหนเนี่ยอณีทาสีที่อมฤติจ่ะเนี่ยสินสีที่นีลาหมอตัวนี่พอเบี้ยจินน่ะโหเปียมาๆพอเบี้ยจินลุโซปี้ตะกาละหมอดอบ้อเสียยะไต่ดอดาริยาหมอดอบ้อเสียยะเนี่ยตูลุกขึ้นอาเปียดาเอ้อสรุปမျိုးโลติสสาไดฐานทาพี่รอตัวเตยชาล่ะสรอ๋อไอ้นี่สิโหไม่ย้อมได้หูสุพี่รอไอ้น่ะนี่ตูจ้อไข่น่ะเปียดาหลุซ้อมมาตะเกหลุซ้อมก้าวน่ะลูกกูเปียวอ่ะบ่เปีย အဲဒီတရားတွေရောက်သွားရင်လူကပြန်မထွက်တာဘူးသဘာဝတရားလူတော်တော်ကိုစုတ်တယ်မျိုးတယ်လို့ပြောကြပါလို့မထွက်နိုင်တာဘူးဩအဲ့ဒါဆိုလို့ရှိရင်ဗုဒ္ဓကတော့ဟုတ်လားကဲလို့သူတို့ပြောကြတယ်အဲ့တော့ဘာသာတရားဆိုတာကသဘာဝတရားခုနကဒီတကယ်လူတွေရှိလူတွေရရမဲ့တရားကလူပုတရားပြောမစင်တော့ဩတ္တရိမနုဿဓမ္မ လို့ခေါ်တာပေါ့နော်ရုပ်တို့ဘုရားကနေပြီးတော့အဲ့ဒါကိုနာမည်တက်တော့ဩတ္တရိမနုဿဓမ္မအဲ့ဒါလည်းပဲသဘောတရားကြီးရောက်ဩတ္တရိကိုအလွန်လို့ပြန်တယ်မှန်ပါမနုဿဓမ္မဆိုတာမနုဿဓမ္မတော့လူတရားဩတ္တရိမနုဿဓမ္မဆိုတာလူတရားထဲလွန်တဲ့တရားလို့ခေါ်သူတို့ဒီလိုအဲ့ဒါဘာသာတရားတပါးတွေကနေပြီးတော့ဘာသာတရားနဲ့ညီအောင်ပြန်လိုက်တာဗျာမှန်ပါဗျာတကယ်တော့ဩတ္တရိလို့ဆိုတာကအလွန်လို့ ยายาไหนไปเลยเว้ยอเมสงรู้เลยยาไหนเปียลูกเตียได้มาอเมสงผิดเตียเอ้าองค์ตรีมนุษย์ตาธรรมก็เปล่าล่ะตามันลูกนี่ตู้แต่ปะผู้ช่องมาเลยตู้สาโคราก็เลยไม่โคผู้สุบิลงไปเลยเอ้อถ้าเปล่ามาเสร็จแล้วดูอ่ะเลยเว้ยใต้เลยโคเสียก็เลยไม่รู้ดีได้กาลตัดเสียก็เลยไม่รู้ดีได้กาลที่ไม่โคเว้ยปะผู้เนี่ยไหนเนาะไม่โคล่ะไม่ตัดตาก้าวไปเลยเว้ย สิโยโกว่าตะคาระเบดอมาไม่โคท่อได้ตูเผ่าปะตัดต่อได้ตูเผ่าไม่ลุ่นไหนล่ะสรอกตูอ่ะเม็ดดอเม็ดไปไม่ลุ่นเลยเว้ยอเมสงหมดลุเตียได้มาเอ้พระญาติหนีไปไล่ได้เตียอ่ะอเมสงเตียอเมสงลุอเมสงเตียบ่เนาะอุตตริมนุษย์ธรรมลุเตียได้มาတော့อเมสงเตียลุเอ้ดิโลမျိုးပြောเกลาบาตาเตียก็ပြောล่ะတော့อเมสงเตียลุပြောอยู่ လူတရားထက်လွန်တဲ့တရားလို့ဟောဒီလိုမျိုးလို့ပြောတယ်ဒါပါပါတယ်လို့ပြောပါတော့เนาะမှန်ပါဗျာအဲ့တော့ရုပ်တို့ဒါလူတရားနဲ့တဘာဝတရားကိုရုပ်တို့ကနေပြီးတော့ခြာနာအောင်အတွက်ဒါတချို့တကုတ်အားထုတ်ပြီးတော့အလင်္ကာခွန်ရဲ့ကြီးများတောင်စကားပြောမယ်လို့ဆိုတော့ချိတ်ချက်ပြီးတို့ပြောနေတာဖြစ်တယ်ဗျာเนาะဒါဟုတ်တော့ဖြင့်ခင်ဗျားတို့လည်းသဘောပေါက်နိုင်ကြပါစေလို့တို့ပြောအောင်ပါတော့เนาะမှန်ပါဗျာ
ลูกเดียวกูลูกเดียวเนี่ยพี่รอแต่จู่ลงเนี่ยสูรุษีเที่ยงจ้องบุญยาแต่โอ้โชคดีสิไอ้ที่โอ้โชคดีกับเบนี่เนี่ยมาไม่ได้เบนี่เนี่ยมาไม่ได้บุญลูกสุดาอู้มาดิสิลิดิสิโอยี่ลิเดสิไหนอยู่สิตัวเด็กแก่ลูกมันดีดีวุ่นดีดีเสียมันดีดีวุ่นสุดยังเจ้าเป่าแล้วมาไหมมาเป่าหมดมาได้เพราะฉะนั้นตัวเองสุดาทายจากลิเนี่ย Ayah tak kelihatan, yang lalu tak ada, di sini apa aku bawa?
ऐ लो दी दी से बमाया वो तो भी बेलो में बे याँ ऐ लो बे लू माले बे ढकेलो द्रोही ने मारा ती म्योजी के लिए का ती जुलो बोया उड़ी उड़ी बनोदा दबा दाम जो जो महोदो महोदी वाबारे लू चोचा बो पियासी डे लू चोचा ओ पियासी डे पिया का म्योजी ले पिया ने तू कोरे मार के ला तू गुरे मार गई नहीं नो तू ने सिलियो रे आयु ना याद आ रही है तू आ क्यों बच्चे नो लला लला ने सीखे बात डाटा भी लोग बाउ डॉ ऐ सीखे बात डाटा भी लोग बाउ भी लो सोए नो ती मारे तू आले ती रे सुरार और कुना भी आते लोगे आ कुरे सुरे तड़े प्याते लो सुरे लू मजूलो या बूलो सुरे चोचा ना मजूलो अरे बोला भैया ये लॉन ले आ रहा हूँ लुआ मजूलो में नीरे अच्छे को याद है अम्मा प्याव से ना हरियाणा से को तू प्याव भी में हो अम्मा वो आरा बुद्धू से जाती है ना सर बुद्धू से जाती है बुद्धू से म्योरी हो गया सर सर जाती सर म्योरी हो गया प्याव जब आलो ना बुद्धू से म्योआ ने बिरो हरियाणा म्योर ऐसे लोग म्योले हो पिये देते हैं अरे यार म्योले पिये मत जाओ ना बोलो से बोलो से म्यो आ रहा हो आयो ने तो ये था भावे सीधा देखो लला लला था भावे था ये ऐ था रे सीधा को मनाएगा पावलो से नो ठीक में ऐलो से ना ठीक ना ले सीधा का बैठे यार था रा का ले बस सीधा का बैठा था सुरो सीधा का ना खुशी आम हो था रे सीधा सी ไถ่เนี่ยใส่ได้สิเนี่ยเนาะแหละถ่าได้ใส่ได้ก็ไม่ใช่หูอ่ะเปียไอ้หลูจรไถ่น่ะอเมไถ่นี่เนี่ยน่ะไม่เข้าตาสรอายุเนี่ยคือๆเลยว่ากว่าตุ้ยขอเหมี่ยวๆเนี่ยอ่ะนะสรแล้วก็จ้ะรอพอตัวแล้วเว้ยตูเนี่ยได้ใส่เนี่ยถ่าเสียอายุเนี่ยน่ะตุ้ยอ่ะพอถ่าถ่าพี่สรแล้วก็หาน่ะถ่าเนี่ยเว้ยถ้าทิ้งอ่ะมาเว้ยสรพี่รอไถ่เนี่ยใส่ได้ก็บ่ลาบ่ลาได้ก็บ่ยอมถ่าได้ใส่ได้ก็ถ่าเน
ตัวเองโดยเนี่ยจ้าเราดีท่าเราจี้ทว้าลาหรือรู้สึกอะไรกันจ้าแกจู้หล่อเนี่ยพี่ตัวยาวดอกฮะลูกเราเข้าใจแล้วถ้าเจ้ารู้อะไรจู้หล่อไม่มีอะไรรู้ไม่จู้หล่อเบลูอาณาท้าลูกแบบยาวเบลูเชื่อมีเงี้ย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 อาณาท้าลูกแบบยาวเบลูเชื่อมีเ
ลูกอ่ะดีบัวอ่ะสิครับเนาะล่ะดีลูเตยพี่ได้นอกใบจ่ามาผิดไม่ผิดอ่ะสุบิตะกะล่ะลูเนี่ยเปลี่ยนยาเอ้ยลูเปลี่ยนเปลี่ยนก็หนีพี่รอสันติสันติบีเพเนี่ยค่ะเฮดุบาตาสุตลอดสันติมาพี่อ่ามาครับเออเฮดุบาตาเนี่ยแล้วไม่กะเว้เนี่ยนอกใบมาอีบรุบาตาสุสารีเห็นล่ะตุเตตาเนี่ยเอ่อคุณน่ะบอกดิโลเว้ลูฤดีโหญีง่วยไปแล้วลูฤดีเนี่ย ลูกเจ้าชาโกมันไหนเนี่ยพี่อ่ะดิโกญีง่วยไปดิกาล่ะเอ่อตอบออกกระดาษสิฉิกัดจักมาบ่เปียตอบออกสิแล้วฉิกัดจักมาบ่ตัดจักมาบ่เอ้อดิโลမျိုးโลเตียวแท้ณีได้คาจะรอตบาวะสิยောက်ตาย่อตบาวะสิยောက်ตาได้คาจะรอตุจันซะแจ่เตียฮอนอกวะดิผิดล่ะกูสึกกาสิดามาติดามาบ่ไม่สิดาแล้วเว้ติดได้เด้เปียเค้าเจ้าโลแลไอ้แม่แม่พูดนี่จักมาบ่เว้ไอ้แม่ฮะตะเกยสิดามา တကယ်ရှိတာမဟုတ်ပေမဲ့အိမ်မက်ထဲမှာတွေ့ရမြင်ရဒါကြားရတဲ့ဟာတွေဟာတကယ်ရှိတာနဲ့ဘာမှမထူးဘူးလို့ပြောကြတယ်နော်မရှိပေမဲ့လူစိတ်ကလုံနိုင်တယ်လို့ပြောရပါဘုရားမှန်ပါဗျာအဲ့လိုဆိုတော့တယောက်တည်းနေနေပြီလို့ဆိုရင်တယောက်တည်းနေတာကြားလာတဲ့ခါကြတော့အဲစိတ်ကလည်းသူ့ဘာသူ့အလုံးလုံးတော့ပါဗျာလူတွေနဲ့စကားပြောနေရရင်တော့လူတွေကဟိုဟာပြောလိုက်ဟိုเจ้าညာပြလိုက်ဒီเจ้าညာ เออเบียวไล่เนี่ยสรเอ้ยเจ้าหยาฤาษีมาลูอ่ะไล่จิเนี่ยก็ตึกบ่าอ้าวตะเกลุเนี่ยเตี่ยวแท้หนีไปแล้วตะบาวอ่ะเตียเลยจิได้สึกกูเหงิ้งเนี่ยเอาท้าเลยเอ้ยหลุท้าเราออกมามีปิดกะล่ะสึกกะตุบาตาตูอลุหลุบมาเปียหลุหลุบีสรไอ้แม่แม่ตาหลุบ่เปียจุตุไอ้แต่ไข่แม่แม่ตาหลุเว้ตัวเมียนเนาะล่ะเมียนมีรู้สรกูกูได้หนีตองญัสิเนี่ยต่ามีดิหลุเมียนมีสมมาတော့โหหลุบ่ชิหลุบ่เนี่ยอ๋อไอ้หลุမျိုးหลุท
ဒီလိုတွေကိုဖန်တီးကြတယ်ဟီဘရူးတွေလည်းဖန်တီးတာပဲနောက်ကြိယာနေမွတ်စလင်တွေ
ဒီတိုင်းမှာနေရပေါ့အဲကျုပ်တို့ဗုဒ္ဓတောင်းပါလေဒီခရိယန်တို့မွတ်စလင်တို့တဲ့စောပါလေဟိန္ဒူနဲ့အဲခုနဟိဘရုတဲ့တော့နည်းနည်းတောက်ကြတာပေါ့နော်အဲကျုပ်တို့ဗုဒ္ဓကတော့သူကခုနပဲသူလည်းပဲလူလောကရဲ့ဒီအချုပ်ချာတွေကိုချိုးဖောက်ကြတာတွေကိုမနိုင်တော့ तू ले तू छोपाउडा मोबाइल ने तू यार ही छोपाउडा तू सी ये यार था तू बनाए बनाए ने था जा रो तारी इधर तो शे शे शामा भे सब जो दुआ रख रहे तू डॉटर ने कहा तू ले वे तो आवाज ही चिंता था भे ऐ तो आवाज ही चिंता भी मैं तू अधिसा देखा शी देखा देखा शी रहा कुना तो आवाज ही चिंता ये तो आवाज लू छोपाउडा เตี่ยวแท้หนีด่าเหมียได้เปอะคุขึ้นมาอภิเษกก็ပြောจ่าได้สกาชื่อว่าเตี่ยวแท้หนียูมาบ่บ่เปล่าชะรู้ล่ะเนาะเตี่ยวแท้หนียูมาบ่รู้สุแล้วตะเกเลยไปยูจ่าได้เปียเอ้อดิโลမျိုးโลตัวเตี่ยวแท้หนีบ่ยูโหดาบ่รู้บ่ยูอ่ะกูตุ๊บ่าบ้านไหนอ่ะสิไอ้บ้านไหนอ่ะสิเนาะดิบ้านไหนกูไม่เปล่าเปล่าไอ้บ้านไหนอ่ะบ่าแล้วสิเนาะหลูดิหลูอโจฉ่าโกอภิไบไหนเนี่ยสนิทโก อ่ะย่าออกชาเลยสุราမျိုးบ่เนี่ยเอ้อหลูမျိုးหลูไอ้บ้านไหนก็เลยจ่าๆๆๆบุฑโธบ้อเนี่ยไต่ต้อดาเนี่ยมุฑโธบ้อเนี่ยเนี่ยติสสาไต่ตันปิ้วๆไปแล้วโหตัวก็ได้ไปแล้วทีคุณน่ะตบาวะฤาชาแล้วไอ้หลูตบาวะฤาชาน่ะผิดแต่ด้วยตัวไอ้ล่ะยวยแจ่ไม่เปี่ยวดาเนี่ยยวยแจ่ไม่เปี่ยวတော့ตะเกตบาวะฤาเนี่ยมาเว้นิดไล่ไปรู้สิยัง ตุ้ยเฉยนาก็นิกาธนาตาพุทธะก็คือพระผู้อีสิตะเกณฑ์นิดตัวล่ะก็บอกมาเนี่ยนิกาธนาตาพุทธะส่วนตูแลฮินดูอ่ะนี่ฮินดูภาษาอ่ะนี่ภิรอบเป้ถัดล่ะได้ตูเป้เนี่ยฮินดูภาษาอ่ะกันนี่โหเล็กขันธ์ได้อดีตกันนี่จองอกุปิสุบมาผิดดิปิสุบกันจองแล้วเป้อนาคตมาผิดดิ อเตกกันสระตบวะเรกันตองบ่กูบวะกะเดกะดากันเนี่ยก็อนาคตมาเอ๊ะอะคู่ตะคู่ผิดไปนาวอนาคตแลผิดเลยโหเป้อะคู่ลุเตกันก็แลเป้นาวอนาคตดิมาผิดไปปี้ตั้วดิตาเตียแล้วมาปี้ตั้วเนี่ยไปตัวเหตุอุบ่มาดูไอ้หลุမျိုးหลุเนี่ยเอ้อดูบ่ปี้ตั้วขึ้นบ่เหตุอุดอลลาร์เนี่ยเนี่ยดูบ่ปี้ตั้วขึ้นเนาะบ่ลุบ่เลยโหลสระกระเดียดีกันนี่กอนลุบ่เลย อันนี้ก็ท่านนาตาพุทธะเลยสุดแล้วตาโหเรเนี่ยบ่เนาะเจ๊งเจ๊งเสียเลยเจ๊งเสียเลยอ่ะบ่เจ๊งพยาอีอ่ะบ่ดีกันนี่กวนลงมั้ยสุดแล้วดีกันกวนลงมั้ยเลยสุดเลยสิตะอาเป็นมาอ๋อจิ้นน่ะเลยครับตาเป็นมาอ๋อจิ้นเนี่ยสุดแล้วเนาะตะเกเรเลื้อได้หมดกูรู้เปล่าจ้ะอุปมาเลื้อได้หมดกูรู้เปล่าว่ามั้ยสิเจ๊งนี่สุดเลยสิตัวเลนนี่ไม่ท่าหรอกกูเปล่ามามา ပြောမစင်တော့အာယုန်နေနဲ့တွေ့တယ်ဆိုရင်စိတ်ဓာတ်တွေဟာပြောင်းလဲကြတယ်ပဲစိတ်ဓာတ်တွေပြောင်းလဲရင်စိတ်ဓာတ်ပြောင်းလဲတယ်လို့ရုပ်ဓာတ်တွေကလည်းပဲပြောင်းလဲကြတယ်ပဲရုပ်ဓာတ်တွေကပြောင်းလဲတယ်ဆိုတာရုပ်ဓာတ်ကငြိမ့်နေတာထကြွတာပေါ့နော်အဖိုးကဖိုးလိုအမကလိုထကြွတာဒါဓမ္မတာထဲကြောင်းလို့မရတဲ့ဟာပဲသူအဲ့ဒါကိုချိုးနိုင်နိုင်တဲ့အဆင့်အထိသူ့ကိုသုံးပါတယ်ဗျာမှန
Cuma dah le, peluoma tuah dekare berduri ka, berpeluri Allah abari ne, dekare ajuah ajuah ni kan, biro drona ni biro, cikak tuah tuah, tu baca mana sih? Mana? Tuah lo, esok ti awak aku tu ko tu ni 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 lu biro jawab lu ya, di dibawa dia aku jauh biro ye, dibawa dia le aku ni lagi dia kah? Tapi dibawa dia ye tahu, pihen aku biu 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 pih tuah ni, tu lu biro apa? No, kami eri tu bah do jah le lu biye. Lulu kah, di dua bapa dok jauh. Lulu kah sudah, tu mian dia juga kau lujui ni. Lujui ni le dah kau le teruk biang lujui ya. Kau le teruk biang lujui le lepas. Tu lujui le jam kau pi. Kau ni biro dek biang lujui lo dua pi. Eh lo ni dua dua mimi gala. Oh, kau yosai ni lo bo. Kau yosai ni kau tau tak macam ni. Tau ni tau tak ni lejat apa bo. Tahu ni, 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 tahu ni
Eh, ini ni jah, loga ji, mabiah biomu dua, kuna dua, cuaca ni bu, tambah kerja. Eh, lau mabiah biomu dua, tambah kerja, kan? Nada bu, di cuaca lewe, luri ye cuaca, luri ada awam mati lo, luri thagai le cuaca, luri ada awam mati lo. Eh, mati lo ni kerja, di cuaca bu surat ya, kah, ya bu, apa sih tuan ni? Baru lu lu tuh, di ni si tuan loga. Hidu mabogi ni kamu ya, ni dia. Hidu anggaran ngaya lawe, si dia aku. Ni si tahu lawa, nawa ni boleh ni. Eh nawa boleh lah, jauh siapa yang dia. Eh nawa boleh lah, belu belu tu, ada sanzi. Belu ada sanzi belu tu. Naa, pikir dia boleh kan lagi lah. Naa bapa tu mama bapa. Negoroa, bigger le buat orang, macam si kang si me, file si kang si me. Ni ko mana mana bujang taji ni le si kang si me, macam ni dengar le si kang si me. Eh, erari dibe ko larai kajar, oh, terus thakai. Mabau. Taka dibe ka dire kajar oleh, dibe masih ni le, mili file ni ko mana mana ni, macam si file sari ko. Tu, polis yang kami si le lu dah mau me, tu thakai. Eh, tu biasa tu, tu dia okay ber, ha, ngah dia okay lagi lah, ngah dia okay tu ayam lah. Eh, elu tijang amian sih dah boleh, elu tijang amian sih dek kerja lo, ha, ngah kau lama ber, eh, terus ikut jah, ngah kau lama ber lu tu, nenek kau lama ni dulu, nenek kau lama ko, umar ubi meka me, ubi meka me, nenek lah. Eh, di lepas dia ada mari Thai me lu tu jah, terus meh meh kau. สู้ตัวเดียร์ทำอะไรสู้ตัวไทยเนี่ยเนาะพี่ถ้าเขาสู้ตัวก็ตุ๊กชิดตัวเขาเอ้าบ้านเราตัวก็ตัวก็เราตัวเอ้ยตัววัดเดียร์เราไล่เลยลูกศิษย์เอ้ยตัววัดเดียร์เราเบื่อเดียร์เจนเนี่ยไล่เลยลูกศิษย์เอ้ยน้องว่าเดียร์เจนเนี่ยไล่เอ้ยน้องว่าเดียร์เจ้ากันเลยเว้ยเอ้ยน้องว่าเบียร์ยาระตัวนู้นไม่ลูกศิษย์อ่ะสบายมากเบียร์ตัวเว้ยลูกเจ้าจ่าลูกเรียเที่ยวมันไหนอ่ะนี่พี่รู้อ๋อ ตัวบ่าวอะไรพี่เนี่ยน้องบ่าวอยู่เลยจ้ะเอ็ดลูกอันนี้พี่รู้ดูสิ่งที่เอ็ดน้องบ่าวสิ่งที่สุดเฮ้ยดูอะไรเป็นสักขนาดอยู่บ่เปล่าเอ็ดดูอะไรสักขนาดหรอไอ้เจ้าดูเป็นว่าเนี่ยสักขนาดลาวิสุรเฮ้ยดูอะไรน้องบ่าวเลยกูไม่เบี้ยวพ่อคนนี้ตัวพันธุ์เทียบจ่าเลยนั่นดีกว่าเป็นมาริโอเมียริโอเป็นจ่าริโอดูเกเรียวเพราะว่าสิ่งนั้นลูริโอบ่เปล่าเอ็ดลูกพันธุ์เทียบจ่าเลยก็จ้ะประตูพี่พี่เปล่าเมียยี่สิบ
ลาเนี่ยจะต้องเลยรู้สิลาลาได้หลุดออกล่ะลาเบี้ยติเป็นนี่หลูตุบาจันเนี่ยตุยตบท่าลาเบี้ยติเป็นนี่สระดูไอ้ติเป็นน่ะยောက်หลุดาไอ้ติเป็นเนี่ยตุเนี่ยหนีได้เลยบอกอ่ะไอ้ติเป็นกูชื่อได้หลุดออกตัวนี่เปล่าติมันไม่ปิ้วนะคุณแลไอ้ได้เป็นตันเตยาเนี่ยมาตรุกี้ล่ะเนี่ยอ่ะเนี่ยปี้ล่ะแกล่ะฮะนอกบัวดิ นอกว่าเลยคู่บักกะนอกว่าคู่บักกะนอกว่าเลยคู่บักกะนอกว่าตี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 พี่รอไม่ไปแท้วนๆเวนๆล่ะแกตาหลุสรแล้วหลุตุบัดเอ้อไอ้หลุวินเนี่ยคําตุอพอเนี่ยล่ะสุเปี่ยวแท้ครับมาไอ้หลุเปี่ยวแท้หลุสรเฮ้ยจะรู้สวยเปี่ยวแท้ตัวอ่ะมาอ้างเงินเสียกองไล่ตาหลุเปล่าจริงเสียบ่เนาะไอ้หลุอ้างเงินเสียกองไล่ตาเนี่ยมาอ้าผีผู้อย่างด้วยเฮ้ยตัวก็บ่ลุไปหลุสรไม่รู้อะเตกะกันนี่တော့อยู่ล่ะบ่ยะเด้หลุเปล่
Eh tu yuda tahu dah lalu dulu. Aku jei jalan. Kena hidu dia aku dua jorok mah, hidu pah doh. Hidu belu pah mah leh. Belu mah aku erikan ni, nanti pisah masih orang lama. Eh nanti pisah masih orang lama so dia ni kan ni pala kira kan ni aku guna lama lagi. Dia debi dua lalu sian lewe. Tu dua je akan silap kita, tuan bawa dua lalu. Eh, jengah lo hidu le tak tapi, hidu lo nawari dua le. Amien tu jemah bawa dua le. Aku jengah lo mau ku, tegak ku geuli sobiro, bapa ku mesir le apa? Dia debi nawu bapa ku mesir le apa ku? Tuan ni dua me. Oh, elu mulu tuan ni lupa. Kino dua awam ya.
老比如说那些，哎，他娃娃我老你的对吧？都别洗到那皮的，对，都这边都老到了。妈妈的。都这边都老比如说老家伙，偏西的了，不要嘛，不要，就像偏西路，老家偏西的呢，都偏西路偏西的，这不管我老不要嘛，不要。妈妈的。哎，哎，老比如说偏的对，这个咯，的，就像我。 เออเจ้าชาวูเออสองสี่โมงยันด้วยคู่เชื่อมวยจะดีอ่ะพังเสียงเกจาร์เลยฮะเจ้าชาวูเนาะไปดูมาตาบีสมองไปเล่นได้ไปพ่อบีดีกันละตุ๊ดกูเข้าไปเล่นตัวจ้าเท่าไหร่ไปรู้เปล่าเนาะเออสมองว่าเดี๋ยวอะไรจ้าเลยตุ๊ดได้ฮะตุ๊ดกูเข้าเล่นจ้าไปที่เรียนในส่วนเลยตุ๊ดกูได้พยายามตะเคียนสีกูตัวยาบุเล่นได้ไปโมจิเลยในส่วนเลยตุ๊ดกูได้อันละสีกูตัวยาบุไป แต่ก็รู้อันนั้นสิ่งที่ยาวรู้อันนั้นเนี่ยดูเด็ดดูดูเนี่ยแบบสวยผมมาสามสี่อันเลยพามาบุกยาวเลยปลายเรียกช่องจีซีบีลานี่เลยเด็ดเข้าไปดีเลยช่องจีซีบีลานี่เลยโน่นเลยช่องจีซีบีลานี่เลยเด็ดเอ้ยลูกมีอะไรดาวตุ่นตีนี่จ้าเลยไอเนี่ยดูยาวเช่นอะไรบ่ดูยาวเอ็มบีบีบ่มาไหมจ้ะที่เดินมาเด็กก็เลยไปที่เด็กบูมจีโร่เลยเนี่ยโอโร่เนี่ยที่เลยเป็นโร่มาไม่ได้โร่เลยอย่างนี้ฮะ เออมาตีรอดอะไรนะลูกตีรอดงานรับใช้อะไรสักลูกมันไม่ชิบเลยอ่ามาเออน้าพี่อะไรไม่ชิบอัวอะไรไม่ชิบตีอะไรไม่ชิบซาจอะไรไม่บุกเอาไปกูบุกคนพี่บอกแต่พี่ไม่เสียเนาะกูแต่ประธานท่าเรือดูเรียกูด้วยกองทัพยาวท่านเสียเลยจ้าเนาะอ่ามาเดียแต่ท่านเสียกันท่านเสียเลยตีเกี่ยวตัวมาไปเปล่าอ่ามาเดียเออจะเจอเราเนี่ยเราเสียไป บอกว่าไปกับเจ้าบ้านมาแต่บ้านก็ที่กับเล่าหนีเดี๋ยวเสียยี่เดียวเนี่ยตัวไปบ้านเราอยู่ในตัดวิมาอยู่ในทางเกตเนี่ยแต่ก็ยี่ตัวไปส่วนตัดวิมีอะไรเนี่ยอยู่ในยาวเดียวเช่นจ้าเนาะอ่าก็ต้องอุลังก็ต้องเล่าอะไรส่วนอ่าเจ้าบ้านก็ต้องว่าเสียช้านะเสียในพันดีอย่างเนี่ยเออรู้สึกนะจะเที่ยวเนาะเล่าไปส่วนดูทางเส้นอะไรนะแต่แกจะเที่ยวที่ไหน สิ่งที่เนาะไม่เคยที่เราบอกพี่ว่าสิ่งเนาะแต่ที่ผมเห็นเนี่ยแต่ที่พี่วิ่งลุกดีในวิสุเรียสังหารอมันดีด้วยล่ะเนี่ยเออมันเนาะมันเนาะดูเลยกูรับเอาตัวไม่มาดีหรอไม่มาพูดเนี่ยฮะน่าลุกชันลุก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 เบี้ยวเลยเนี่ยมาเบี้ยวจ้าเลยข้าเจ้าจูดเดือดท่าเลยพี่เจ้าเลยข้าเจ้าข้าลุกไม่ใช่เรื่องเนี่ยเดือดท่าวันเนี่ยข้าลุกไม่ใช่เรื่องเนี่ยเดือดท่าวันเนี่ยเบี้ยวเลยเนี่ยเราโดนเลยลุกท่าเส้นนี่จ
ชิมีเล่าวิ่งโจ้เลยว่าเดี๋ยวนี้ใจตัวบีอกูรีบอกมาเด็กขาเลยเดี๋ยวสิยืนนี่ได้เลยเดี๋ยวชิมีนี่เพียงเดียวเอเซนนี่จัดเลยเจ้าตัวเราเลยไอ้ยูเบลตัวเลยเว้ยเจ้าบ้านวิ่งนี่เสียเลยเก๋ก็ไปยันเจ้าบ้านวิ่งนี่เสียสูบเราเด็กขาเลยเจ้าจีเถอะไอ้เจ้าตัวเด็กว่าเจ้าบ้านจะมากระดิกาสิเราดูยังสวยบอกมาไอ้มาตัวเดียนท่าเราไอ้เจ้าบ้านวิ่งนี่เสียสูบว่าล้าสุด เอ้ยเราอยู่แล้วก็อยู่เลยเบี้ยวเบี้ยวแกคิดว่ามันเสียชนะกันเสียกันโดนลอยยาเลยลูกสุดเลยเจ้าของเบี้ยวแล้วเนาะแต่ตัวเราจะเป็นลอยอยู่แค่อยู่บ้านเนาะทำไมอะไรเจ้าเบี้ยวอุกันโดนสุราปฏิบัติถ้าดูนั่นไม่พอเนาะคุณเลยว่าสิเฮ้ยเจ้าว่าคุณจะมากระดิกาเลยเส้นเลือดในตัวไหมเฮ้ยรู้เบี้ยวเนาะแต่สุราเราเอ้ยเราตัดจะแบบพันเสียงไม่สูบเราพันเสียงอยู่เลยตูดเอามาเอ้ยรู้ เอ้ยลูกตัดจะแบบพันเสียงไม่สูบเราพันเสียงอยู่เลยตูดเอามาเอ้ยลูกเช็คแค่ด่ากูแล้วเดี๋ยวมีเดี๋ยวจะไหนนี่เลยลูกสุดแล้วแต่แกจะว่าเราโกรธไล่ไปลูกเสียงเราลูเลี้ยงโดยยาวกูเนาะมาเอ้ยลูกรู้เบี้ยวเนาะเดี๋ยวสิได้ไม่เอาไปนี่เราไปที่สิ่งนั้นเนี่ยโดนเราไปไกลมาใช่ไหมเพราะเราตัวเนี้ยเราเบี้ยวอันนี้ไปเราแต่ขาเนี่ยแต่เขาเดียวเขาบินกันแล้วเจ้าก็เดี๋ยวเบี้ยวไปเลยมีอะไรเนี่ยแกเราเดี๋ยวเราไม
ตุ๊ยะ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 ตุ
ทุกข์ဖြစ်เจ้าဖြစ်တဲ့မတရားဘူးလို့ဆိုတဲ့ဟာတွေလည်းပဲလူတွေသိတာပဲအဲဘက်ကဖြစ်တယ်လို့ဆိုတဲ့တရားတယ်ဆိုတာလည်းလူတွေသိတာပဲအဲတကယ်လို့များတရားတွေကိုလုံးနိုင်ရင်တော့ဒုက္ခငြိမ်းတာဘောဒုက္ခလွတ်တာဘောလို့ဒုက္ခငြိမ်းတာရဲ့ဒုက္ခရောက်တာရဲ့မတရားတာရဲ့တရားတာရဲ့ဆိုတဲ့အချက်၄ချက်ကိုလူတွေသိကြပါတယ်အဲသိကြပြီမလို့လည်းပဲစီးတဲ့စနစ်နဲ့ဟုတ်ဟာတော့မသိကြဘူး ไอ้ที่จะไปมาลุแล้วเว้ยซีเนี่ยสนิทเนี่ยโหฮะတော့ไม่ติดจ้ะเออหลุไม่ติดจ้ะไปมาลุแล้วดีเฉ่เลเจ็บไม่ติดดูเยหลุတော့ไม่ใช่หรอกบะเตียรู้รู้สรแล้วหลุได้ติเด้ตยาเด้สรแล้วหลุได้ติเด้ดุขะใหญ่เด้สรแล้วหลุได้ติเด้หลุดีเฉ่เลเจ็บฮะหลุฤติเด้เฉ่เลเจ็บป่ะถ้าจ้ะหลุฤติเด้เฉ่เลเจ็บဖြစ်တယ်ด้วยดีเฉ่เลเจ็บฮะโยโย่เฉ่เลเจ็บเว้ยโยโย่สรแล้วก็บาลีโหลပြောไล่တော့อริยะถ้าอริยะอมันเ
Kek jiza, jodoh bodoh biasa. Tapi di desa tu sura, di sana biasa hari tu, lama lama aku. Perbaca desa tu sura, cawawa di hari tu lama lama aku. Ria desa tu sura, luge di dek. Di dia aku berdua ni biro, kota sura, di sana biro aku. Eh, ni luge di dek, ria desa lije mah. Mega ria desa sura, tu alah jauh ya. Tiada lepas apa ya? Mereka hari ada sahul surau, mereka di sahul betul jadi, no? Mama dia. Mereka hari ada sahul itu apa? Mama. Tapi lu orang tu lusi ye. Hari ada, lanjut sih deh di sah. Erau mereka hari ada sahul surau dah, no? Mereka surau lanjut apa? Pemalu sih lanjut apa? Di lama apa? Di sah surau apa? Mama apa? Lama apa? Luri ye lama. Yoyo luriye lama, kerja mulu ria lusre sekarang. Mega hari, tambah ngapalu deh. Mega ria desa, mega desa lulu di tiga tahun. Mama tahun. Mega desa sekarang, mama mau. Tapi kalau mega desa ria dahai deh. Mama. Aku tu lude duriya le, aku tu alve mega hebiya. Mama dia. Aku tu kan niwo kuja me, suja me, taja me, piaja me, lija me, kauja me, hono. Mama dia. Erah ini lewe lama ya, biar. Lama dia. Tua beliau baru lo miro, beliau. Tak beliau, beliau bandai bo. Eriu yau dah kan, lah. Eri lah apa beliau lo miro pura pura dah tak siapa bo ya no. Erah sini tu, tu lo. Tak aku dala mega area desa bo no. Ho no. Area bo lo le aku dala apa ya mega desa bo ya. Mama. Mega abaya di salu violent di dalamnya, no. Mama dia. Tetapi kama kuduri ale lama dia. Kama kuduri le mega di sana. Tama abya violent mega di sana. Ini lah beliau lu lelu miro lugaun lugaun sini jauh dia. Lugaun lugaun sini jauh dia sini tu. Turo mega dewa dia di sana. Lugaun lugaun mu dewa lu violent. Dewa ni menuda ucha metu elucha, no. Mama dia. Dewa tu kan dewa sekarang ni lah, dia. Dewa sekarang sekarang tau barang lu dewa ya. Luar dekat lu dia kau mau jodoh lagi tau barang lu lah. Mama dia. Eh lu ber cuci ne, mui ne, anak ne, bawa ne, bija ne boleh ya. Eh lu mui lu cuci ne, cuci lu tau barang lu lah. Eh lu dewa, dewa lah lu dia. Eh, mereka dewa dia, dewa dia sangat terbawa bawa, no, dia mahu dia, juga dia tenaga sih ni, dia temi temi lah. Nampak tak? Yuba, Yuba kudu aleve mereka ni dia. Yuba kudu aleve mereka di sana. Tapi bah mereka di sana ulo milu sih. Biama, Yuba biama mereka di sana. Kau terbawa bawa. Tuah Yuba biama lancar. Mama. Itu lo culu rapor, no? Teka, ayu baku dua lewe, mega desa le. Dua bedua le, mega rumu mirai kaya. Ayu baku waku, dua le. Lancang si deh dua. Ayu baku mega desa lo. Itu lo biar. Elo mega desa lo, nama ngah biar lu sih. Logi mega, tine,
yoni bebia. Edo logi mega ini yobi mani o, judu piang ore mega ne, piang ore mega mauda ne yobi ne o suyipi. Kwe kwe cha cha li piang ore di mega lu, mega riya disa. Tuaro riya apshiku, yau si nai ne lan yau si dedwe, mega riya disa. O elu kiba bebia. Eri mega riya disa ga inga si che si. Nama bia. Jadi, tapi aku tu ye, apa ya, benda di sana tu, ini apa ni ceci mah? Tule si ceci mah, perlu lelu tu leh kerja, tule mienah, mama mama, tu apa mienah mienah, tule tule lah, oh tule lah, tama dia, bisa dia bawa dia, dia bawa dia, tama ni bisa dia kau, mereka hari di sana, tama hari bawa, di luye. Mita de, tuita de, piota de, luta de, nita de, juzata de, nojata de, sitata de, sule, che si che ha, luye, che ya si che be. But gauna lo le, di che ya si che ne lo ma ve. Gauna lo le, di che ya si che ne lo ma ve. Riya piyao lo le, di che ya si che ne lo ma ve. Then the lo suye, di che ya si che che me ha jen, pa tu de lo no me ve suye. Tua tamma ane, me sa ve kwa me. อกุณารวาอกุโตเมฆะเวဖြစ်ဖြစ်กามกุโตเมฆะเวဖြစ်ဖြစ်ยุบกุโตอายุบะกุโตเมฆะนี่เวဖြစ်ဖြစ်ไอ้เมฆะลีลาน่ะเราจะเลิกกูอ่ะไม่ซ่าเมฆะนี่เออไม่ซ่าเมฆะนี่ဖြစ်တယ်အတွက်อกุโตเอ่อไม่ซ่าဒိဋ္ဌิอกุโตเมฆะရဲ့အစဆုံးအချက်လဲကไม่ซ่าဒိဋ္ဌิအဲဒုတိယအချက်ကတော့ไม่ซ่าပြင်ကပါတွေးမှာပေါ့ ดูมันด้วยมันด้วยแบบนี้ถ้าไม่ไปรวยไปด้วยหรอพ่อไปสาววาสาดูเบี้ยวมาเว้ยช่วยๆๆๆเลยเบี้ยวมาพ่อมามาอยู่อย่างนี้เราเล่นเราบาเว้ยไปสากรรมดาอ๋อตอนเด็กๆตัวเนี่ยพี่เราหนีเล่นหนีจากมาเว้ยกูเล่นบ้านนี่เล่นชู้จากมาเว้ยเอ้าเราไปสาอาสีวาตัวเล่ตัวเด็กเช่นเนี่ยฮะเล่นเช่นตอนเนี่ยฮะอากูดูรู้เช่นตอนนั้นเล่นชีตาเว้ยพ่อฮะ อากูดูรู้พิลูกตาอากูดูรู้เบี้ยวสุดาอากูดูรู้จังสีดาอากูดูรู้เสกุดาเมียด้วยเมียนะบ่เบี้ยตอนนี้ไม่ใช่พิลูกตาเว้ยเด็กนี่ต้องแม่เกินเนี่ยเว้ยเนาะจุดูบูดาบาตาดีอริยะแม่เกินสิบบาโกอริยะแม่เกินสิบบาลุสิบบาอริยะแม่เกินตาเลนสิบบาลุเทนาเบี้ยไม่ใช่แม่เกินเนี่ยกูสิบบาลุตรุปมาเทียบูเบี้ยเนาะไม่ดีใจนะเนี่ยเราแต่แกเนาะ ถ้าไม่ทำเนี่ยตามมาอ่ะกว่าไหมถ้าจะจุดดูพวกเราพยายามกูตามมาตามบุตรท้อจุดดูพี่อายผู้ที่อยากกูอยู่บ่เนี่ยตามมาตามบุตรตามบุตรกูได้ดีบ่าวกูได้ดีแล้วก็ตามมาตามมาเดียวกูได้ดีเลยเขาเดินตามมาเดียวพี่เดียวเมียนตามมาเดียวพี่เดียวด้วยเบี้ยวเอลูอันนี้จูดาโนจ้าเซ็งชา ที่ตามมาเรียกดีละที่ตามมาจะเช็คลิบูราเว็บอย่างจะดูพี่เอ็ดที่ที่อาบอกพี่เอ้ยเราพี่เอ็ดเสียเนาะที่เมกาอาริยาเดชาสุราละคุณอาตามมาพี่เด็ดที่ชิเชกูเมกาอาริยาเดชาพี่เอ็ดเอ้ยเมกาอาริยาเดชาชิเชกูพี่อาเนี่ยพี่เราป้ายเมกาอาริยาเดชาชิเชกูป้าลุชีอาส่วนที่เนี่ยลงรถ อาส่วนเนี่ยลงรถเด็กแกลูกไม่ซาเมกาลีเนี่ยว่าอย่างนั้นอาส่วนเนี่ยเทมาเว้นนี่เลยอาส่วนเนี่ยเดียร์ยันมาจัดกาบะอาส่วนมากับบีดกาละมีนี่ด้วยเรียบร้อยเลยเลวดีนี่ดีจูดารีมุจารีสิกาลีเลวอย่างนั้นเอ้าเรากาบะเมกาบอกกาบะเมกาทำยูบอกเอ้าเราจะกาที่ ยุคเดียวกันมีนี่เลยยุคใหม่เดียวกันมีนี่เลยแต่สุริยะมีอยู่เลยเนี่ยยุบากุโดอายุบากุโดรีว่าอย่างนั้นอ๋อเอร่าเลยเว้ยถ้าไม่ใช่ที่ที่ติงกับบ้าภาษาธรรมดาอาจีวะว่าอย่างนั้นแต่ดีธรรมดีบ่อย่างนั้นคนอะไรคิดทำเว้ยดีชิเช่เว้ยลูกจะพิวอ่ะบ่เนาะไอ้เราจะดูดีว่าตัวมุติยาที่สาสุดอ่ะพิวแล้วตัวมุติยาที่สาสุดแต่หน้าลูก ดูลีลาเวทีได้จ่าเลยเนาะแต่แกเราตัวมุติยาที่สาวกแต่หน้าลูกเทียนที่มาลูกสุดาเด้อ
ตมุติยาเทศาเนี่ยอาจารย์เนี่ยอาจารย์ปิอาจารย์เตียเอาล่ะเทศาฤทธิ์เนี่ยมาอาจารย์เทศาเนี่ยเชจุติเทศาตมุติยาเนี่ยแม้กาเทศาสุบิแล้วเนาะอโจเทศาเนี่ยเชจุติเทศาเนี่ยนิโรธเทศาสุบิจุติจักไปได้มามาครับเออตมุติยาเทศาสุล่ะตนาลิตะคูเด้บ่ลงเด้มามาครับตนาเนี่ยอป้องปาฤทธิ์เด้ไมษาเดฐิไมษาเดกะบา เมษาวาสาเมษากัมมันตะเมษาอาชีวะเมษาวายามะเมษาสติเมษาตบาดีที่ชิดเฉจุตุอริยะเมฆะติสสาจารออริยะเมฆะจารอตัมมาทิฏฐิตัมมาติกัปปะตัมมาวาสาตัมมากัมมันตะตัมมาอาชีวะตัมมาวายามะตัมมาทิฏฐิตัมมาตบาดีตัมมาเนี่ยเมษากว่าดีอาจารย์เนี่ยเฉ็บมาเนาะอริยะติสสาเนี่ยอาจารย์เนี่ยเฉ็บมามาเมียนน่ะเนี่ยมาเมียนน่ะมาเมียนน่ะ ป้าด้วยล่ะเนี่ยมันด้วยล่ะเออป้าพี่รอเปล่าล่ะหลุดตาหนีล่ะเนี่ยมันพี่เปล่าล่ะหลุดตาหนีล่ะป้าพี่จูซ่าล่ะโมจ่าล่ะใส่ท่าล่ะเนี่ยมันได้จูซ่าล่ะโมจ่าล่ะใส่ท่าล่ะครับเนี่ยอาจารย์มาเนี่ยอาจารย์ครับพอดีในเช้าอ่ะท่าก็อ่ะเออจุดตัวตมุติยะติสสาตนาริไม่ก็เลยตั้วหรอจุดตัวไม่หลุดตาดอกผิดเลยอ่ะเนาะเอ้ยหลุดမျိုးหลุดผิดเลยอ่ะไอ้တော့ ดาจุดูคุณน่ะแม่เก่งโหเจอได้ถามแม่เก่งชัดๆสิแกรู้จริงอย่าเว้ยลูกบอกรู้ได้รู้ได้ฮะเปลี่ยนได้ด้วยได้เปลี่ยวได้ลุกได้ได้หนีได้ได้จูซาได้ได้โนจาได้ใส่ท่าได้บดุบซุโลโลจูซาได้ดาเว้ยบดุบซุโลโลแลตรีท้าพี่โนแลโนจาได้ดาเว้ยกูโนจาขึ้นน่ะโนจาลุกดาบ่เปียเนาะเออบดุบซุโลโลแลกูแลหาบาเนี่ยเปลี่ยนน่ะนี่เนี่ยถ้าแลชูท้าจ๋าเว้ย เล่าด่าเล่าเล่าดีจ้าเว้ยเปล่าด่าเล่าเปล่าดีจ้าเว้ยเออด้วยด่าเล่าด้วยดีจ้าเว้ยมีนาดีเล่ามีนดีจ้าเว้ยลูกสาวอาม่าละอาม่าละอาม่าละเออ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 
Tiwi bai di mara wo. Sisi-sisi teyong ni terane bibiao meluda do. Di mara bai nai wo. Ode, di mana wo lewe, mana mandi le. Tu cho cha cha li ne. Bibi mandi le kaya. Di mana wo mabuan nai wo. Mabuan nai kaya. Edlo mabuan nai ne kaya lo lewe. Puama diare. อยากจะคุยสิปัวมาตีอะไรอยากจะคุยอ่ะพาเลยลูกสิเนาะปัวเนี่ยทำมาพาหูปัวมาโดนลงไม่รอดปัวเราคุณน่ะพาปัวมาเราประมาณสักห้าเนี่ยเนี่ยลิชเอาเดียวอ่ะปัวขันอะไรอ่ะประตูเลยปัวดูว่าประตูเลยปัวดูเนี่ยปัวขันอะไรดูสั่นเลยอะไรเว้ยยูนว่าขันอะไรดูสั่นสักอย่างเดียวดูประมาณมาเบี้ยวอะไรเนี่ยเลยอ่ะปัวขันอะไรเว้ยปัวอะไรดูเบี้ยวอะไรเนี่ย ก็ได้แค่เนื้อคู่มาบ่เปล่าแต่ก็เราไม่ได้อะไรที่สักก็ว่าแต่พี่สิเอาไว้ว่าแค่ไม่หาประตูหรอกว่าแค่ไม่หาประตูสิเนาะทุกข์อะไรที่สักว่ามาโอ้ทุกข์โอ้เนาะทุกข์อะไรที่สักว่ามาชี้ข้าก็เอ๋ลูกเอ๋ตัวเดียวกูเลยซะจ้าเรื่องตุ้ยเลยซะจ้าเปล่าไม่ตีหรอกเลยละบ่เปล่าไม่ยันเนี่ยเว้ยลูกจ้าเราเลยละบ่พอไปลูกเลยเราสิเนาะไม่ก็อะไรที่สักก็ ปากูปวดเราลงสิเนาะนี่มันบวมเลยเกี่ยวกับจะบอกเขาเปล่าเนี่ยนี่มันก็ใช้คำมีสีไปสิท่าดีที่สารลิจะมาที่สารลิจะเปล่าเลยครับว่าเนี่ยมันยังกี่สาระใช้คำอะไรกี่สาระเดี๋ยวก็ยังกี่สาระมาบวมเลยกี่สาระเออบวมกันไปดูไปดูที่ขันมาเราลงไม่รู้สิเออโอ้ดูกันที่สารดีขึ้น ไปดูเนี่ยดีมาเราลงไม่ออกปลาเนี่ยใส่เนี่ยดีมาปลาเราอาบารู้ไหมแม่ก็อะไรอ่ะเออแม่ก็อะไรอ่ะที่สาระทุกข์เราตัวดีมาเออลูกเมียลูกสุดหรอกูอ่ะเราเนี่ยมันไม่ดีอะไม่สุดหรอกแกจะดูโมดีไหมตามมาเราโอเคเราเนี่ยมันหมดขาดตัวเนี่ยดีเราดีอะมาดีอะพันเนี่ยไอเนี่ยมันยิ่งเว็บรู้จีจีบีนี่จ้าเลยนะเออฮะเนี่ยมันดีจะมีสิบมาโมพันเนี่ยเพื่อนจะเอาขาดจีจีจ้าเราโดนเนาะบ่เนี่ย นี่ว่าใช่จะมีสิเว้ยแต่ไอ้ลูกสาวคุณอะไรวะทุกข์เอาตีมาแม่ก็เอาปวามาทุกข์ตีมาแม่ก็มาปวายทุกข์ไม่ตีไปไม่รู้ทุกข์ไม่ตีมาหรอกสิ
Dokala, dua babi leh sura kadiro, beti yari seji pi. Dokapi deh lo sura haiya beti. Dokala pi ni leh. Dokapi ni, umaru sebaru tu, meji jah gugu gue, kan ngadokah lop lah, ngadokah sidi dala sura. Lo beti. Dokala le bom lah diro lewe, mesi ulu ulu lo pi dabo, bola yang aro lewe. เออพี่ดาวเลยด้วยอะไรก็ได้แต่รู้เยอะจังเลยเนาะบ่ละบ้าเว้ยดีอะบ่ละรู้สิเองดูสิละดีดีอะไม่ดีหรอกไม่การีอะไรที่สามบ้าหรอกเดี๋ยวเขาดีอะไม่การีอะไรที่สามบ้าเนาะบ่มาละเว้ยเนี่ยกูเดี๋ยวเขาดีเออรู้บ่มาละเว้ยเนี่ยดีมากตู้เลยเว้ยมีการเข้าเข้ามาหมดละบ่ละบ้าดีวิสัยเนาะเลยอู้รู้เยอะจังเออรู้เยอะรู้พี่เด็ดเว้ย ทุกข้าวไม่การีอะไรสักบ้าบ้าทุกข้าวดีมาสิลูกเรียทุกข้าวดีเลยค่ะมาแล้วสิ่งกงมาเลยดีเลยค่ะมาสิ่งกงไม่เอ้ยทุกข้าวตัวทุกข์ยิ่งลูกกงยากยิ่งตามยิ่งลูกกงยากเอ้ยลูกไม่ยากอะไรพี่เด็กเว้ยทุกข้าวไม่ยากปัจจัยเลยทุกข้าวไม่ยากปัจจัยเนาะป้าพี่เด็กเว้ยเนาะทุกข้าวยาวโดนเลยทุกข้าวมีอะไร กู现在这年代把我姐妈来，哎呦，你来死了！哎，你哎呦，你啊，你比如说，比如说，用你来干嘛？都看不饱，做那边哦，给你打是不？他来了，哎，他来了，看见了，哦，你来了，看见，多那边，也过来了，看，多地边没了，地边是不？干，他路边，哎，干来的干他路呀，都看没我来，别叫。 要包了，哎，都去那边，都看我娘不露露面，哎，不对，你嘞都看我，就都第二个，知道吧？不对，你嘞都看我，第二个露露面，哎，都看我，就都不娘太苦了。这里办的嘛？来办的嘛呗？都不对嘛？不对啊，是吧？包没有这里有包，再去表演你嘞嘛？包没有这里，你妈妈没要呗？没要呗？没露了呗？都一年摸的，现在咋的？看见了？再别你嘞，再来比赛了。 这边那车也交比多几多了，这边的啊，都要欧开啊，比这个那么些头脑是吧？路边那个包都干了，包边啊，包下来算不了，留下来了，包着。走路来了，过来就路了呗。地带没变，对，本地人呢，吃家来看都把都包了。包了呗，都钱钱了，地边没了，对吧？地带的楼的嘞，地带没有苗子的，没还接下来的了，特别是那些。 啊，苗子方面赚钱钱了，包点家里处理，不要多的。后头叫他们接西多了，不要钱。哎，那我，哎，这路苗路没便宜啊，都看我，都看得没差完呢。都看我，没看呢。没看，你也得算。好的，没看，你也得算呢。地方路吧。都看个，地看必须。没看，你也得算个，地得得必须。哎，多不阿嘛，不阿嘛地嘛，我们好了。 哎，不，地大点，别是了，地大点，别是了呗。伢伢老了，伢伢老大，我挂了，挂了，挂了。地大点，伢伢老比了出来，看家了，都看我地。地大点呀，都看不好点的，我比了来呗，不干不咯。哎，都看不好点的，地大点呀，哦，这个路有把的，我把没输赢，不老把，都看不地。 有把外地嘛呗？啊，有把外地嘛呗？阿有把有把没输赢了呗？不老把嘛？这些人把这条路嘛，都阿有把外地嘛呗？过来都看了我们地，哎，干嘛不做的包不啦？包包人家了不？干嘛不做的？你看嘞？哎，包来呗，多少都看了我们地，包了都是喏，哎，你阿里过啊，没有差，偏偏的。干嘛的？哎，都没有路偏的，对，没好大过多包人家嘞。 แม่ก็ดีสาวบอกเรียกแม่ก็แม่ก็เรียกดีสาวบอกมาหูดาวบอกตัวบ้าอย่างนั่นเลยแม่ก็เรียกดีสาวอายุมาหูดาวบอกอายุท่าบีแม่ก็เรียกดีสาวพี่เนี่ยบ้าอย่างนั่นเลยเป็นรู้มาเดี๋ยวข้าไม่ดีหูรู้เดี๋ยวรู้สูรุกันเนี่ยเดี๋ยวแกรู้ไหมแม่ก็เรียกดีสาวบ้าเลยข้ามาตัวเองอายุพี่เด็กเดี๋ยวข้าเรียกดีสาวใส่เลยมาดามบ้าบีอยู่สวยเนาะแต่แกไม่แม่ก็เรียกดีสาวบอกตัวบ้าในนั้นพี่เด็กด้วย ดูข้าวเนเน่บ้าเย่เนเน่ดีดีเด่นลลลลบ้าเย่ลลลลบีย่ามย่าบ้าเย่ที่เข้มย่ามย่าดีดูข้าวอะไรอันเดียสาวกูดีดีช้าช้าดีวีลุสีเนาะฮอดีดูข้าวอะไรอันเดียสาเย่จ้องพี่เด็ก
ตมุติยะอริยะเดชาโลสุเรอเมปาอตวยปาอเปยปาอโลปาอเนมาตรีเนี่ยคุณน่ะว่าอเปยริอลุติไม่ฉาวาสาไม่ฉากัมมันตะไม่ฉาอาสีวะริโตกะเพิดาห่อริไม่ฉาวาสากัมมันตะอาสีวะริอ่ะหนีไปแล้ววายามะริตติริไม่ฉาขึ้นในหาริเนี่ยตมาติริผิดไปไม่ฉาเดริริไม่ฉาติกัปปะริผิดไปเอริไม่ฉาแม้กินชิ่ชิ่ผิดไปดะล่ะ ตัวดีกูน่ะโหดิบ่ติเด้ทุกข์เตียรี่ผิดตาโหตู่ตีตั๋วป้ายชาตีเด้โหลสรุปเอาเลยบอกนะทุกข์ติสาวตีเด้ทุกข์ก็ตีเด้สรุปตาบันตีเด้โหลเนี่ยป้ายชาตีเด้ป้ายชาสรุปบ่าร้องบ่มีรออ๋อตู่ผิดตาบ่จังผิดตาตู่ผิดเด้ด้วยตัวนี่น้องบ่ป่าวบ่ ไปชาได้อาจารย์ပြောတာเนาะမှန်ပါတယ်ไปชาได้ဆိုတာပြိဿုပ္ပန်နဲ့တည်တာကိုไปชาတည်တာဟုတ်ပါလားဗျာဟုတ်ပါဘူးဗျာပြိဿုပ္ပန်နဲ့တည်တာတော့ပြိဿုပ္ပန်နဲ့တည်တာပဲပေါ့เนาะမှန်ပါဒီကောင်ဟာဘယ်မျိုးကနေပေါက်လာတယ်ဆိုတာလဲနောက်တစ်ခါဒီကောင်ကနောက်ပါဖြစ်ဥပ္ပါလဲလို့သူ့ရဲ့အတိတ်ကိုလည်းတည်တယ်သူ့ရဲ့အနာဂတ်ကိုလည်းတည်တယ်သူ့ကိုလည်းတည်တယ်လို့ဆိုကာလသုံးတန်တည်သွား
ปะดุกะปะปะดุเนี่ยบัวมาตีดาเลยสุดแล้วเมตตาอริยะติสสาบัวตีดาเมตตาอริยะติสสาบัวไม่โน่นไหนเนี่ยทีรอมาๆจ้ะทุกข์อริยะติสสาโกไม่โน่นไหนเนี่ยทีรอมาๆเอ้อหลุไปจ้าบิไม่ตีบ่ดอเอ้ดาหิอ่ะบลุลาเดหาจีบลุลาเดหาจีเนี่ยอาจารย์ดอเพียงบลุจีบ่สุบิรอะตากินเปียอ่าเอ้อหลุอาตากินเปียบ่บิ ดีทุกขอริยะติสสาโกผิดเสียไหนเนี่ยดีคุณไม่สาแม้กผิดเดไม่เกี่ยวไม่เกี่ยวชื่อเฉพาะอ่ะอกุโตไม่เกี่ยวชื่อเฉพาะผิดกามากุโตไม่เกี่ยวชื่อเฉพาะผิดวิภากุโตอายุมากุโตไม่เกี่ยวชื่อเฉพาะผิดมิจฉาทิฏฐิเนี่ยผิดจ้ะเลยไอ้อกุโตฤอกามากุโตฤวิภากุโตฤอายุมากุโตฤผิดเดตะมุริยะติสสาเนี่ยดูญีก้วยเอ้อหลุแลญีก้วยมีหลุสุดแล้วขาจ้ะรอ อ๋อดูอันเดียบินกันละอ๋อดูอาตามชีรออาตามชีรอตัวอาตาโกงตัวอยู่ตัวอาตัวเขียบเขียบไปเลยแสดงขึ้นมาอาตัวเขียบเลยเขียบอยู่ตัวทุกข์ยิ่งมีกูละเอ้าหนีรอดได้ยาวแก่หนีรอดได้ใส่แก่เดี๋ยวบอกพิวเรย์เลยตัวมิวเรย์เดียวละบ้าเนี่ยไอ้ตัวดีเรียดเดี๋ยวสารลีเจ้ากูที่ลูมิวเรย์เนี่ยตะคุณเนี่ยตะคุณเช็คเสร็จเลยเนี่ยไอ้ลูมิวเรย์ตะคุณเนี่ยตะคุณเช็คเสร็จทานเลยเว้ยทุกตัวอภิเบียนอดีตเนี่ยจ่าเลยเนี่ย สามปีก็กูก็เปลี่ยนเลยเปล่าเปลี่ยนเปลี่ยนเลยสุดท้ายเมื่อกี้พลานะมารับหน้าบูโดอดีตกระดาษเดิมเลยอดีตกระดาษเดิมเลยสุดท้ายนี่บ้าเลยแม่ผู้รู้เยอายุเดียร์สามปีแล้วมาโกงจุดเดียวทำสิ่งเดียวเดี๋ยวเราจะรอจุดเดียวแม่ว่าผู้บ้านเลยสุดท้ายนี่บ้ามีว่า อ๋อไอ้ลูกมีลูกพี่ด้วยมามาแต่แกอายุพี่ว่ามากะทุกข์อายุพี่ว่าทุกข์เอาเถอะไอ้ทุกข์กูจุดว่าอายุไม่พี่ไหนอะไรไม่กล้าหนีพี่หรอกไม่กินชิ้นเช็ดไม่พี่ตัดดีดีทุกข์กูอายุไม่พี่ไหนทุกข์กูอายุพี่ไหนเอาอันด้วยทุกข์กูพี่สีตัดเด็ดพี่เด็ดพี่สีตัดเด็ดตะบูดียาพี่เด็ดโชคชะบอกเนี่ยที่โชคชะโชคมากลูก พี่เด็กพี่เราเยาว์มาดูจะเวียนมาดีดูข้าวพี่สิได้เด็ดลูกเจ้าชาวโชว์พ่อเด็ดดูเรียบอภิเษกดาสาเรียกดูจะเวียนจะเวียนเนี่ยขามามาตัวพี่ว่าเดี๋ยวมันจะเมื่อไหร่ดูข้าวอาบิวไหนเนี่ยพี่เราอยากจะมาดูทะลุทะลุอะไรเนาะแกดีกันนี่ดีเราไปต่อยาวเนาะเช่นเดียวกันดูข้าวอยู่เนี่ยพี่เราพี่มีบ่อยเนาะ แกเขาวีดาลาเววัดตาแดงจ้าเลยสุดต้องเจริญเราดาวิขอบีนี่ก็ช่วยจ้าเราสิอ่ะสาธุสาธุสาธุ